삼성전자 김치 플러스 2021 도어 뚜껑형 김치냉장고는 정말 매력적인 선택입니다. 에너지 효율 1등 급으로 전기세 걱정 없이 김치를 맛있게 보관할 수 있어요. 메탈 쿨링 시스템 덕분에 냉기 보존력이 뛰어나고 초미세정온 기술로 온도 편차를 최소화해 최적의 저장 환경을 제공합니다. 맞춤 숙성 모드와 다용도 보관 모드는 다양한 식재료를 최적화된 상태로 보관할 수 있게 해주죠. 설치도 전문 기사님이 와서 간편하게 해주니 걱정할 필요가 없어요. 소음도 거의 없어서 거실 근처에 두어도 전혀 방해가 되지 않아요. 많은 소비자들이 만족감을 표현하며 추천하는 이 제품, 지금 바로 경험해보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.